Namaste. Welcome to What It Is. So, What It Is ka series manu chesam. Miyapur Crossroads lo untunna Sankranti Hotel ki barakada Harmit garu adigi telusukundama. Ee roju maniki elanti ruchulanu chesi chupinchabothunnaru. Hi Harmit garu. Hello andi. How are you? Fine andi. Okay, so ee roju What It Is viewers ki em tayar cheyabothunnaru? Navratan Kurma andi. Navratan Kurma. Wow, so Navaratan Kurma tayar chesukobothunnamu. Kurmal cheyadame naalante chaala mandiki raadu. First ammo kurma na abba anukuntaru ilanti feeling naalante vallaki ekkuvaga untundi. Kurma cheyalante pedda process annattu. So ala kaakunda ee roju Harmit garu utta kurma kaadu Navaratan Kurma manam tayar chesukuntunnamu. Adi kuda ala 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 just ala ayipothundannamata. Mari daniki kavalsina padarthalu ento telusukoni dani tarvata tayar chese vidhananloki vellipodamu. Vaati kavalsina ingredients cheppesira. So iyala Navaratan Kurma andi, it's a Nizam special anamata. Kurmas ante Nizams lo chaana famous andi, Nizam dishes lo. So that is one of the Navaratan Kurma. So for Navaratan Kurma we are taking mushroom, green peas, corn seeds, capsicum, onions, potatoes, baby corn, carrots, beans, cauliflower, dry fruits, oil andi, butter, ginger garlic paste, garam masala, dhania powder, salt, dry onions, jilakara, green chili paste, cream andi, red chili powder, chaat powder andi. Okay, Navaratan Kurma ke kavalsina ingredients anni kuda ready ga unnai. Navaratan Kurma ke aithe bold ingredients unnai. Asala process ento telusukundamu. Manaki ikkada vegetables use chesaru indaka Harmit ga cheppinatle indlo manamu 1 2 3 4 5 6 7 8 9 Navaratan. So capsicum, tomato and onions also andi paste lo. So yeah, tomato and onions kuda use chestunnam. Capsicum, onion, corn like baby corn, potato, beans, carrot and mushroom, tomatoes ivanni kuda use chestunnam anamata. So first aithe process lo enter ayipodam manamu. Handi pettukundam. So vessel manam idi bagara rice ala chesinappudu ilanti kurma tayar chesukunte baaguntunda? Chaala baaguntundi kada. Yeah, so Navaratan Kurma bagara rice loki, ante bagara rice loki em cheyala ante deentlo koddiga uniqueness undandi manam chese dantlo. Okay, manamu all we are using raw vegetables anamata. Chana degara fry chesukoni gaani over cook boil chesukoni gaani chestaru kaani manam ikkada chestunnadi direct raw vegetables. Raw vegetables, it will take little time andi. Okay, kaakapothe it will cook very fast andi. Oh, okay, superb. So nijame actually Harmit garu cheppinattuga manam ikkada vegetables evaithe use chestunnamo vitini boil chesukoni fry chesukoni add cheyadam ilantivanni chestu untaru. So ikkada ala change cheyakunda direct ga manam cut chesukona vegetables ni indulo use chesestunnamta. Chuddamu ee ప్రాసెస్ కూడా ఎలా ఉంటుందో. సంక్రాంతి హోటల్ స్పెషల్. యా, దీంట్లో మనం యాడ్ చేస్తున్నాం ఎందుకంటే ఐటమ్స్ ఎక్కువ ఉన్నాయి కాబట్టి. విల్ యాడ్ 3 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ అండి. ఓకే, అండ్ వెన్ వి కమ్స్ టు కుర్మా అండ్ వి సే అబౌట్ నిజాం, సో లిటిల్ బిట్ రిచ్నెస్ అనేది ఉండాలి దీనికి కాబట్టి విత్ ఆయిల్ విల్ యాడ్ బటర్ అండి. ఓకే, 1 స్పూన్ బటర్ అండి. యా, ఓకే, దట్ ఈస్ ఎనఫ్. సో all spices mix chestamani, whole spices, bay leaf, ilaichi, okay, shajira, ikkada in ikkada and lavanga andi. Okay, kodi kodiga add chestunnamma. Dalchin chekka, lavanga, ilaichi, shajira, biryani aaku, lavanga అండ్ లైట్గా ఆవాలు అండి. ఆవాలు కూడా మనం ఇందులో యూజ్ చేస్తాం. ఓకే, వెజిటేబుల్తో పాటు ఒక స్టింగ్ ఉంటుందని. ఆవాలు, జీలకర్ర, ఓకే, కొద్దిగా ఇంకా స్వీట్ సోంపు అండి. ఓకే, లైట్గా. సో ఇందులో ఆవాలు జీలకర్ర కూడా యూజ్ చేస్తాం అంటే మనకి నార్త్ మీరు అన్నట్టుగా ఇది నిజాం స్టైల్ ఈవెంట్లో కూడా మనం ఇక్కడ ఈ ఆవాలు జీలకర్ర కూడా వేస్తున్నాం. నిజాం వేస్తారా అక్కడ సైడ్? ఎవరు నిజాం ఇస్ ఇన్ తెలంగాణ. నవరతన్ కుర్మాలో వాటిలో ఎక్కువ ఆవాలు జీలకర్ర వేయారు కదా, నాకే తెలియదు వేస్తారంట. సో చూడండి ఇప్పుడు అరోమాటిక్ వాసన చాలా బాగా వస్తుంది మనకు. సో నౌ విల్ యాడ్ వెజిటేబుల్స్ అండి. ఓకే, సో ఫస్ట్
ఫస్ట్ క్యాప్సికమ్ ఆనియన్ అండి. క్యాప్సికమ్ వేస్తాను మొత్తమేనా? అవునండి, కొంచెం అండి, చెప్తాను. క్యాప్సికమ్ వేసేయండి. ఓకే, ఆనియన్స్ వేసేయండి. ఆలు వేసేయండి. ఆలు, బేబీ కార్న్. ఆలు, బేబీ కార్న్, క్యారెట్ కూడా వేసేయండి. బీన్స్, బీన్స్ కూడా వేయండి. సో అలాగా మనము ఏం చక్కగా వెజిటబుల్స్ అన్ని వేసేసుకుంటున్నాము. బటర్ అలాగే ఆయిల్ రెండు కలిపి యూజ్ చేస్తున్నాము. ఆనియన్స్, క్యారెట్, క్యాప్సికమ్, బేబీకార్న్, పొటాటో యూజ్ చేసుకున్నాము. ఇప్పుడు దీంట్లో కొద్దిగా ఇది తొందరగా ఉడకాలంటే లైట్గా సాల్ట్ వేసుకోవాలండి. ఓకే, వెజిటేబుల్స్ తొందరగా ఇది అవుతాయండి. మూత పెట్టుకొని ఒక 1 మినిట్ అలా మూత పెట్టుకుంటే ఓకే, ఇట్ విల్ కమ్ టు నైస్. సో ఖచ్చితంగా మీరు అన్నట్టుగా మనం ఇక్కడ డైరెక్ట్గా రావి యూజ్ చేస్తున్నాం కాబట్టి మనం ఇక్కడ ఫస్ట్ వెజిటబుల్స్ యాడ్ చేసుకొని అవి కుక్ అవ్వడానికి కొద్దిగా సాల్ట్ కూడా యాడ్ చేసుకున్నాము. సో అవి కుక్ అయ్యేంత వరకు, ఒక 50% కుక్ అయిన తర్వాత మిగతా వెజిటబుల్స్ అన్ని కూడా, లైక్ మిగతా ఇంగ్రీడియంట్స్ అన్ని కూడా యాడ్ చేసుకున్నాము. మరి వీటిలో మష్రూమ్స్ కానీ ఇవి తొందరగా కుక్ అయిపోతాయి కాబట్టి మనం ఓకే నెక్స్ట్ ప్రాసెస్ లో యాడ్ చేసుకుందాం. ఓకే, సో ఏ వెజిటేబుల్ అయినా యాడ్ చేసేటప్పుడు ఏది ఫాస్ట్ గా కుక్ అవుతుంది, ఏది స్లోగా కుక్ అవుతుంది, ఏది టైం తీసుకుంటుంది అది చూసుకొని వేయాలండి. ఇప్పుడు ఫస్ట్ మనకు ఆలు, క్యారెట్, కార్న్ ఇవన్నీ కొద్దిగా హార్డ్ అనమాట, ఇట్ విల్ టేక్ టైమ్ టు కుకింగ్ అనమాట. సో అది ఫస్ట్ వేసుకోవాలి. మష్రూమ్స్, బేబీ కార్న్, దిస్ ఇవన్నీ తొందరగా కుక్ అయిపోతాయి కాబట్టి తర్వాత వేసుకుందాం. నెమ్మదిగా వేసుకోవచ్చు. ఓకే, ఇది ఫస్ట్ ఒక హాఫ్ డన్ అయిన తర్వాత మళ్ళీ అది యాడ్ చేసుకుందాం. ఓకే ఓకే, రైట్. సో చూస్తున్నారు కదా మనకి వెజిటబుల్స్ లో ఏవి తొందరగా కుక్ అవుతాయి, ఏవి ఎక్కువగా టైం తీసుకుంటాయి అనే వాటిని పట్టి కూడా మొదట ఏం యాడ్ చేసుకోవాలి అనేది డిపెండ్ అయి ఉంటుంది. సో ఇప్పుడు నేను చక్కగా ఒక్కసారి అలా తీసి చూడండి, ఇవన్నీ వచ్చేసినాయి. ఇప్పుడు మనం దీంట్లో జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేద్దామండి. మంచిగా క్యాప్సికమ్ ఏమంటారు ఆ ఘాటు, కొద్దిగా పచ్చి వాసన అనేది వెళ్ళిపోతుంది. ఊకూరలో జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేసేసామండి. ఓకే, నౌ విల్ యాడ్ ఆనియన్ టమాటో పేస్ట్ అండి. కొద్దిగా ప్యూర్ ఓకే, మనకి డైరెక్ట్ ఓన్లీ ఆనియన్ టమాటో పేస్ట్ యాడ్ చేసేసుకున్నామా? అవునండి, పచ్చివే కదా. అవునండి, సరిపోతుందా? 2 స్పూన్స్ అండి, అంటే 2 స్పూన్స్ తోటి. ఓకే, వావ్, సో డిష్ ఎంత కలర్ఫుల్ గా అనిపిస్తుంది ఇప్పుడు. వావ్, బ్యూటిఫుల్ గా ఉంది మనకి ఆనియన్. అవును, ఇప్పుడు ఆనియన్ టమాటో పేస్ట్ లో ఆనియన్స్, టమాటోస్ ఈక్వల్ క్వాంటిటీస్ లో తీసుకుంటామా లేకపోతే? ఈక్వల్ క్వాంటిటీ అండి. ఓకే, ఈక్వల్ క్వాంటిటీస్ లో తీసుకుంటాం. ఒక ఆనియన్ తీసుకుంటే ఒక సైజ్, ఈ సైజ్ ఎంత టమాటో తీసుకున్నామో, ఎంత సైజ్ ఆనియన్ తీసుకున్నాము అనే దాని మీద డిపెండ్ అయి ఉంటుంది అనమాట. ఈక్వల్ గా తీసుకుంటున్నాము పేస్ట్ ని. కొద్దిగా ఇప్పుడు లిడ్ పెట్టేద్దామండి. ఓకే, పచ్చి వాసన పోయేంత వరకు లిడ్ పెట్టేసి కుక్ అయిపోతుంది. ఓకే, సూపర్బ్. సో ఆనియన్ టమాటో పేస్ట్ వేసుకున్నాము. మనకి వెజిటబుల్స్ అన్నీ కూడా ఒక 50% కుక్ అయిన తర్వాత అవి కూడా ఈక్వల్ క్వాంటిటీలో ఆనియన్ అండ్ టమాటో తీసుకొని చక్కగా గ్రైండ్ చేసుకొని ఆ పేస్ట్ని ఇందులో యాడ్ చేసుకున్నాం అనమాట. యూజువల్గా సరే గ్రేవీ అంటే ఎక్కువ శాతం ఆనియన్ కానీ టమాటో కానీ, ఆనియన్ టమాటో పేస్ట్ యూజ్ చేస్తూ ఉంటారు కదా గ్రేవీకి. ఇంకా కొందరు అయితే కాజు, బాదాం, ఈ గ్రేవీ కూడా యూజ్ చేస్తామండి. అవునవును, అయితే మనం దాంట్లో గ్రేవీలో యాడ్ చేయకుండా కొద్దిగా దానికి క్రంచ్ మనకు రావాలని మనం డైరెక్ట్గా హోల్ కాజు బాదామే యూస్ చేస్తున్నాం. ఓహో, సూపర్ సూపర్, సో నైస్. ఇందాక రెసిపీ తయారు చేయడానికి ముందర ఇంగ్రీడియంట్స్ చెప్తున్నప్పుడు ఆనియన్స్ ఏవో కొంచెం డిఫరెంట్లా అనిపించినాయి, ఏంటవి నాకు డౌట్ వచ్చింది. ఇది సన్ డ్రై ఆనియన్స్ అండి. ఓకే, సన్ డ్రై ఆనియన్స్. ఈ సన్ డ్రై ఆనియన్స్ యూస్ చేయడం వల్ల మనకు ఎక్కువగా మనం హోటల్స్లో ఈ మధ్యలో మీరు గమనించారు తింటున్నప్పుడు కొద్దిగా అన్డైజెస్ట్గా ఉంది అని చెప్తుంటారు. హోటల్లో తిన్నామంటే డైజెషన్ అవ్వలేదు, కాకపోతే అక్కడ బ్రౌన్ ఆనియన్స్ బాగా బ్రౌన్గా వాడేస్తుంది అది. ఇప్పుడు ఇది కొత్తగా మనం ఇంట్రడ్యూస్ చేసామండి, దిస్ న్యూ ఐటమ్ అనమాట, సన్ డ్రై ఆనియన్స్ అండి. ఓకే, ఇది మనం యాడ్ చేసి సేమ్ మనకు బ్రౌన్ ఆనియన్ ఫ్లేవర్. ఇప్పుడు మీరే తయారు చేస్తారా లేకపోతే ఆల్రెడీ? ఇది మార్కెట్లో అవైలబుల్ ఉందండి, ఐటీసీ గ్రూప్ వాళ్ళు కూడా ఇంట్రడ్యూస్ చేస్తున్నారు. ఓకే, మార్కెట్లో కూడా అవైలబుల్ ఉన్నాయి, మనం కూడా రెడీ చేసుకోవచ్చు అండి. ఓకే, మనం కూడా అసలు ఎలా రెడీ చేసుకుంటారు మీకు? ఓన్లీ ఆనియన్ కట్ చేయాలండి, దానికి సన్ లో డ్రై చేయాలండి ఒక 3-4 డేస్. అవునండి, అంతే. ఇంకా అప్పుడు ఆయిల్లో వేసిన వెంటనే? ఆయిల్ కాదండి, జస్ట్ మనము అలా
కూరగాయలు కలిపితే అది సేమ్ మనకు బ్రౌన్ ఆనియన్ టేస్టే వచ్చేస్తుంది. బ్రౌన్ గా అయిపోతుంది, బ్రౌన్ అయిపోయి బ్రౌన్ ఆనియన్ టేస్ట్ వచ్చేస్తుంది. ఓకే, ఆయిల్ లో వేసి బాగా ఫ్రై చేయకుండా, అంటే ఎక్కువసేపు అలా ఫ్రై చేస్తుంటే మనకి ఆనియన్స్ బ్రౌన్ కలర్ లో వస్తాయి, అది డైజెషన్ తొందరగా అవ్వదు. కాబట్టి ఆనియన్స్ ని సన్నగా పొడుగ్గా కట్ చేసుకొని దాన్ని ఎండలో 3-4 రోజుల పాటు ఉంచి వాటిని ఏ ఫ్రైల్లోనో లేకపోతే ఇంకే కూరల్లోనో ఏ బిర్యానీల్లోనో బ్రౌన్ ఆనియన్స్ వేసుకుంటాం కాబట్టి అలా యూజ్ చేసుకోవచ్చు అంట. ఇమీడియట్గా ఫ్రై అయిపోతాయంట. వావ్ కదా. సో మనకి ఇది కొంచెం కుక్ అయింది కదా, టమాటో ఆనియన్ పేస్ట్ మంచి ఫ్లేవర్ వస్తుంది. ఇప్పుడు కొద్దిగా లో ఫ్లేమ్ పెట్టుకుందామండి. లో ఫ్లేమ్ పెట్టుకొని గ్రీన్ పీస్, ఓకే, కార్న్ కెర్నెల్స్ యాడ్ చేసేయండి. ఇవన్నీ మనకు మార్కెట్లో దొరికిపోతాయండి, లేకుంటే మనం ఫ్రెష్గా కూడా తీసుకోవచ్చు. ఓకే, వావ్. సో గ్రీన్ పీస్ కానీ ఇవన్నీ కలిపి యాడ్ చేస్తాం. ఒకటి ఏ బంగాళదుంప కుర్మానో, ఏ క్యాప్సికమ్ కుర్మానో, కాలీఫ్లవర్ కుర్మానో ఇలా తయారు చేసుకునే దాని బదులు మనం నవరత్న కుర్మా తయారు చేసుకుంటే అన్ని రకాలైన వెజిటబుల్స్లోని నవరత్నాలు, నవరత్నంలో ఉన్న అన్ని హోల్ అరోమాస్, వాటన్ని ఫ్లేయర్స్ మిక్స్ అయ్యి విటమిన్స్, మినరల్స్, డిఫరెంట్ డిఫరెంట్ టైప్స్ విటమిన్ ఏ, బిసి ఇలాంటివన్నీ కూడా మనకి ఒక్క కర్రీలో, కుర్మాలో వచ్చేస్తాయి. అంతే కదా, యా, వన్ పాట్ కర్రీలో వచ్చేస్తాయి నవరత్న కుర్మాలో. సో చూసారు కదా, నేను చక్కగా దీంట్లో మనం బేబీ కార్న్ యూజ్ చేస్తున్నాము, స్వీట్ కార్న్ చేస్తున్నాము, ఇంకా గ్రీన్ పీస్ కూడా యాడ్ చేసుకున్నాము. సో ఇప్పుడు మూత పెట్టేసుకోవాలి, అవసరం లేదు, అవసరం లేదండి. నీళ్ళు అనేది కొద్దిగా ఇదైపోతుంది, ఆయిల్ వాటర్ కూడా యాడ్ చేసుకోవాలి మనం. ఇప్పుడేనా? ఇప్పుడు కదండి, కొంచెం టైం పడుతుంది. సో కొంచెం టైం తీసుకొని వాటర్ యాడ్ చేసుకోవాలి. అప్పుడు దాకా మనం వేరే ఇంగ్రీడియంట్స్ యాడ్ చేద్దామండి దీంట్లో. ఓకే, పసుపు యాడ్ చేసుకుందామండి, హాఫ్ టీ స్పూన్ అండి. ఓకే, పసుపు, ధనియా పౌడర్ అండి, ధనియా పౌడర్, రెడ్ చిల్లీ పౌడర్ అండి, ఓకే, గరం మసాలా అండి, ఉప్పు. మనం ఇందాక వెజిటబుల్స్కి కొద్దిగా యాడ్ చేసి కొద్దిగా యాడ్ చేసామండి, మళ్ళీ టేస్ట్ చూసి యాడ్ చేద్దామండి. ఓకే, ఉప్పు, పసుపు, కారం, ధనియా పౌడర్, గరం మసాలా. గరం మసాలా చూడడానికి అయితే మటుకు అసలు బ్రహ్మాండంగా ఉంది, అలాగే అన్ని అరోమాస్ మిక్స్ అయ్యి ఆ మంచి ఫ్లేవర్ కూడా వస్తుంది బ్రహ్మాండంగా, 100 రూపాయలగా. ఇప్పుడు కుక్ అయింది కదా మొత్తం, మంచిగా మొత్తం కుక్ అయిపోయింది అండి. ఇప్పుడు మష్రూమ్ యాడ్ చేద్దామండి. మష్రూమ్ కూడా డైరెక్టే కదా, మనం అన్ని డైరెక్ట్ మష్రూమ్ కూడా డైరెక్టే యాడ్ చేస్తున్నాం కదా. ఓకే, కొద్దిగా వాటర్ తీసుకోండి. అలా ఒక 2-3 స్పూన్ వాటర్ వేసుకుందామండి. సో పర్ఫెక్ట్ కన్సిస్టెన్సీలో వచ్చేస్తుంది, అలా 2-3 స్పూన్. మరి ఎక్కువ వాటర్ పోసుకున్నా కూడా లూజ్ లూజ్గా అయిపోతుంది, మనకి ఆ టేస్ట్ అనేది తెలీదు. సో వాటర్ అనేది చూసుకొని కనుక మనం యాడ్ చేసుకుంటే చాలా బాగుంటుంది. ఇప్పుడు దీనికి ఒక 1 మినిట్ ఉడకబెడదామండి. ఓకే, 1 మినిట్ మూత పెట్టేసి అంత మసాలా అదంతా మిక్స్ అయిపోయి మంచిగా అన్ని పీసెస్ అవన్నీ దాంట్లో ఉడికిపోయి ఉంటాయండి. వావ్. సో మసాలాకి నేను చక్కగా పీసెస్కి మసాలా పట్టి వాటి వెజిటబుల్స్లో అరోమాంత మసాలాలో వచ్చి ఆ లైట్ గ్రేవీగా పీసెస్ పీసెస్గా నవరత్న కుర్మా చాలా బాగుంటుంది. బగారా రైస్లో అయితే ఇలాంటి నవరత్న కుర్మా తయారు చేసుకుంటే ఇంకా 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 ఫ్లేవర్ తెలుస్తుంది. అంటే ఎస్పెషల్లీ బగారా రైస్ అనే మనకు ఓన్లీ రైస్ విత్ హోల్ గరం మసాలాస్, కాబట్టి ఇలాంటి ఫ్లేవర్స్ ఇలాంటివి తయారు చేసుకుని ఉంటే టేస్టీ టేస్టీగా ఉంటుంది అన్నమాట. చూసారు కదా మనం ఎంత ఈజీగా క్విక్గా కంప్లీట్ చేసేసుకోవచ్చు, మనకి హెల్దీ రెసిపీ అని చెప్పొచ్చు. సో నవరత్న కుర్మా ఇప్పుడు మనం తయారు చేసుకున్నాం కదా హర్మిత్ గారు, ఇప్పుడు ఇదే విధంగా మనకి దీంట్లో ఏదైనా నాన్ వెజ్ యాడ్ చేయాలనుకోండి ఎలా చేయొచ్చు, అసలు చేస్తారా దీని వీటితో పాటు? యాక్చువల్గా నిజామ్స్ ఆర్ నోన్ ఫర్ నాన్ వెజ్ ఓన్లీ, అవును, బట్ వేరాస్ ఆన్ ఒకేషనల్ సమ్ టైమ్ దే విల్ హ్యావ్ మోర్ ఆఫ్ ది వెజిటేబుల్స్ ఆల్సో, విత్ నాన్ వెజ్ దే విల్ యాడ్ వెజిటేబుల్స్ ఆల్సో. సో దట్ వీఆర్ ఫర్ వెజిటేబుల్ ఫర్ వెజిటేరియన్స్ ఓన్లీ మనం నాన్ వెజ్ యాడ్ చేయకుండా నవరత్న కుర్మాని యాడ్ చేసామండి. కాకపోతే వాళ్ళు మటన్ కానీ చికెన్ కానీ అది బాయిల్ చేసిన దానిలో ఇదే ప్రాసెస్లో అవి ఫస్ట్ హాఫ్ డన్ అయిపోయిన మటన్ చికెన్లో ఈ వెజిటేబుల్స్ యాడ్ చేస్తామండి. ఫస్ట్ ప్రాసెసర్లో చికెన్ కానీ మటన్ కానీ యాడ్ చేసుకొని దట్ హాఫ్ డన్ అయిపోయిన తర్వాత దెన్ విల్ యాడ్ వెజిటేబుల్స్ అండి. సో మిగతా ప్రాసెస్ అంతా సేమ్? సేమ్. సో మామూలుగా అయితే నాన్ వెజ్లో వెయిట్ వెయిట్తో చేసుకోవచ్చు. ఇప్పుడు మీరు చికెన్ ఈ నవరత్న కుర్మా అనేది నాన్ వెజ్లో ఏదైతే బాగుంటుంది?
వెజిటబుల్స్ తో పాటు మీట్ ఉంటదండి. ఓకే, రెడ్ మీట్ చాలా బాగుంటుంది, చాలా ఫ్లేవర్ఫుల్ గా రెడ్ మీట్ వేసుకుంటే చాలా బాగుంటది. ఓకే, సూపర్. అయితే ఇప్పుడు చూద్దామండి, లిట్ తీసుకుందాము. వావ్, సో ఆయిల్ అంతా కూడా మనకి చక్కగా పైకి తేలి చాలా చాలా బ్యూటిఫుల్ గా ఉంది. ఒక 2 స్పూన్స్ ఆఫ్ కర్డ్ యాడ్ చేసుకుందామండి. ఓ, కర్డ్ కూడా యాడ్ చేస్తారా మళ్ళీ? కుర్మా అంటే అదే కదండి. ఓకే, నేను ఇంకా అయిపోయింది అనుకుంటున్నాను. సో ఖచ్చితంగా అంటే కుర్మా అంటే ఖచ్చితంగా మనకి పెరుగు ఉంటుందా? పెరుగు ఉంటుందండి, పెరుగు, డ్రై ఫ్రూట్స్, క్రీమ్, ఆల్ రిచ్ ఐటమ్స్ అండి దీంట్లో యాడ్ చేసేది. ఇంకా ఫ్లేవర్ కావాలంటే సమ్ పీపుల్ మనం దీంట్లో కోవా కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు సన్ డ్రైప్ ఆనియన్స్ అండి. ఓకే, కొద్దిగా పైనుంచి ఇట్లా వేసేద్దామండి, మళ్ళీ గార్నిష్లో వేసేద్దాం, ఫ్లేవర్ చాలా బాగుంటుందండి. ఓకే, సో నేను చక్కగా మనం కూడా ఇంట్లో బద్దకించకుండా ఇలా సన్ డ్రై ఆనియన్స్ తీసుకొని బ్రౌన్ కలర్లో కావాలంటే ఫ్రై కానీ ఇలాంటివన్నీ చేసుకుంటే బాగుంటాయి. ఇది క్రీమ్ అండి. సో దీంట్లో కూడా క్రీమ్ అనేది కూడా కంపల్సరీయా? కంపల్సరీ అండి, ఎందుకంటే కుర్మా ఇంకా నిజామీ స్టైల్ రిచ్గా ఉండాలి కదండి. సో క్రీమ్ అండి, ఒక 2-3 స్పూన్స్ క్రీమ్ యాడ్ చేసుకుందామండి. ఓకే, నౌ విల్ యాడ్ డ్రై ఫ్రూట్స్ అండి. సో అలా డ్రై ఫ్రూట్స్ అలాగే యాడ్ చేస్తున్నాం మనం, మళ్ళీ ఫ్రై చేయట్లేదా వాటిని? ఫ్రై అవసరం లేదండి, దీంట్లో కుర్మాలో ఉడికిపోతాయి కాబట్టి అలా మనం వేసేద్దామండి. కాజు, బాదాం, పిస్తా అండి, అదొక బౌల్ అండి. ఓకే, బాగా నటీ ఫ్లేవర్గా వస్తుంది అండి ఇప్పుడు. అసలు ఇంత హెల్దీ డిష్ నాకైతే అలా తయారు చేస్తున్నప్పటి నుంచి నోరు ఊరిపోతుంది. దీంట్లో ఎన్ని ఒక్క ఇంత బౌల్ కూడా కాదు, ఒక పాట్ కూడా కాదు, ఒక గరిటె తింటే చాలు తెలుసా, అంత హెల్దీగా ఉంటుంది. సో సూపర్. ఇప్పుడు మనం ఇప్పుడే కదా ఇవన్నీ కూడా యాడ్ చేసుకుంది, లైక్ మనము క్రీమ్ యాడ్ చేసుకున్నాము, పెరుగు యాడ్ చేసుకున్నాము, అలాగే డ్రై ఫ్రూట్స్ అన్నీ కూడా యాడ్ చేసుకున్నాము కాబట్టి ఇంకొక 2-3 నిమిషాల పాటు అలా మూత పెట్టేసుకొని ఉంచితే చక్కగా అవుతుంది. సో అది కుక్ అయ్యేంత వరకు కూడా మనం ఉంచి చక్కగా కుక్ అయిన తర్వాత టేస్ట్ చేసేసేయచ్చు. కుర్మా ఏదైనా సరే ఇలాగే ప్రాసెస్ ఉంటుందా అర్మిత్ గారు? లైక్ ఇప్పుడు మనం నవరత్నం చేస్తున్నాము ఫర్ ఎగ్జాంపుల్, ఇప్పుడు ఓన్లీ మనకి ఓన్లీ వెజిటబుల్, ఒక్క వెజిటబుల్ లైక్ పొటాటో, ఆలు, కుర్మాను అది కూడా చేసుకోవచ్చు. సేమ్ ప్రాసెస్ ప్రాసెస్ సేమ్, కాకపోతే మనం యాడ్ చేసిన ఇంగ్రీడియన్స్ మాత్రం అదే అండి. ఓకే, ఇంగ్రీడియన్స్ ఆర్ సేమ్. సో ఇంగ్రీడియన్స్ సేమ్ అండి, సేమ్ ఇంగ్రీడియన్స్, అన్ని కూడా ఇంగ్రీడియన్స్. మనం యు కెన్ యాడ్ ఓన్లీ పొటాటోస్, ఓన్లీ మష్రూమ్స్, ఓన్లీ గోబీ, ఎనీథింగ్, ఓన్లీ చికెన్, చికెన్ కుర్మా, చికెన్ కుర్మా, ఆల్సో ఆర్ నాన్ వెజ్ ఈటర్స్ చికెన్ కుర్మా యు కెన్ యాడ్, మటన్, చికెన్, లీవర్, ఎనీథింగ్ యు కెన్ యాడ్. ఇంగ్రీడియన్స్ ఆర్ ద సేమ్. ఓకే, సో ప్రాసెస్ ఇంగ్రీడియంట్స్ అంతా సేమే, కాకపోతే నాన్ వెజ్ యాడ్ చేసినప్పుడు మనం ఇక్కడ వెజిటబుల్స్ చేస్తున్న దానికి నాన్ వెజ్లో చేస్తున్న దానికి డిఫరెన్స్ ఏంటి అని అంటే, నాన్ వెజ్లో చేసుకునేటప్పుడు ఆ నాన్ వెజ్ ఏదైతే మనం వేస్తున్నామో ఆ నాన్ వెజ్ అనేది ఫస్ట్ వేయాలి. ఈ హోల్ గరం మసాలా తర్వాత అల్లం వెల్లుల్లి పేస్ట్ తర్వాత నాన్ వెజ్ ఫస్ట్ వేసుకోవాలి. యా, సో అది 50% కుక్ అయిపోయిన తర్వాత మిగతా వెజిటబుల్స్ అనేవి వేసుకొని చక్కగా కుక్ చేసుకొని మిగతా మనం ఇప్పుడు ఏవైతే మసాలాస్ అన్ని యాడ్ చేసామో అవన్నీ ఒక్కొక్కటిగా తర్వాత యాడ్ చేసుకోవచ్చు. అదే వెజిటబుల్స్ అయితే ఫస్ట్ వెజిటబుల్స్ యాడ్ చేసుకోవచ్చు. లైక్ మనము ఓన్లీ పన్నీర్ కుర్మా లేకపోతే ఆలు కుర్మా తయారు చేసుకుంటున్నప్పుడు ఆలు ఓన్లీ ఆలునే డైరెక్ట్ వేసేసుకొని మిగతా ప్రొసీజర్ అంతా సేమ్ ఇలాగే ఫాలో అయిపోండి, మీరు ఖచ్చితంగా ఎంజాయ్ చేస్తారు. సో ఇక్కడైతే మనకు ఒక 2-3 మినిట్స్ కంప్లీట్ అయిపోయినట్టు ఉంది కదా అమిత్ గారు, చూద్దామా? ఇంకొక ఐ గెస్ ఇంకొక 1-2 మినిట్స్ అబ్బా, మీరు అలా మూత ఓపెన్ చేయగానే ఆకలి లేని వాళ్ళకి కూడా ఆకలి వేసేస్తుంది, అంత మంచి ఫ్లేయర్, బ్యూటిఫుల్ కదా. సో చూడడానికి అయితే చాలా చాలా బాగుంది. ఇంకొక 1-2 మినిట్స్లో మనం చక్కగా స్టవ్ బంద్ చేసుకొని సర్వ్ చేసేసుకోవచ్చు. మీరు కూడా ట్రై చేయండి ఖాళీగా ఉన్నప్పుడు. ఇలాగే కాకుండా అంటే ఒకటే కాకుండా కొత్త కొత్తగా రెసిపీస్ తయారు చేసుకుంటూ ఉంటే ఇంట్లో వాళ్ళు ఇంట్లో ఫుడ్డే తినడానికి ఇష్టపడతారు, బయట వాళ్ళు తయారు చేసిన ఫుడ్ కాకుండా. సో అలా తయారు చేసుకోవచ్చు. మా హోటల్కి వస్తే మేము కూడా సేమ్ ఎక్స్పీరియన్స్, సేమ్ ఫుడ్ మీకు సర్వ్ చేస్తాం. సో సంక్రాంతి హోటల్కి విజిట్ చేసేసేయండి, అలా వచ్చి ఒక వీకెండ్ లైక్ వచ్చేసేసి తినేసేయండి హ్యాపీగా. మీరు ఎవ్రీ వీకెండ్ ఇక్కడికే వస్తారు. సో ఇప్పుడు చూద్దామండి, చూద్దాం లోపల. నేను కూడా ఈ సన్ డ్రై ఆనియన్స్ ఒకటి కొద్దిగా సాల్ట్, మనం సాల్ట్ మనం ఇందాక ఓన్లీ వెజిటబుల్స్కే వేసుకున్నాం కదా, వేసుకున్నామండి కొద్దిగా దీంట్లో ఇట్లా మన టేస్ట్ సరిపడేంత. రోటీతో తింటే తక్కువ, రైస్తో తింటే కొద్దిగా ఎక్కువ. రైస్తో కొద్దిగా సాల్ట్ కావాలి, రోటీతో కొద్దిగా తక్కువ కావాలి కాబట్టి అలా వేసుకొని మిక్స్ చేసుకోండి. అయిపోయిందండి, డిష్ రెడీ అండి మనది. వావ్, సూపర్బ్. సో ఇప్పుడు స్టవ్ బంద్ చేసుకోవచ్చా? అవునండి, స్టవ్ ఆఫ్ చేసుకోండి.
సో స్టవ్ కూడా ఆఫ్ చేసేసుకున్నాము. నేను చక్కగా ఇప్పుడు మనం సర్వింగ్ బౌల్లో సర్వ్ చేసేసుకుందాము. ఓకే, సో ఇప్పుడు సర్వింగ్ బౌల్లో సర్వ్ చేసేసుకుంటే ఎంతో టేస్టీ టేస్టీగా ఉండే నవరత్న కుర్మా రెడీ. వావ్, ఇంగ్రీడియంట్స్ అన్ని కూడా ఫస్ట్ రెడీ చేసుకుని పెట్టేసుకుంటే మనకి ఎటువంటి టెన్షన్ ఉండదు. టెన్షన్ టైం కూడా తక్కువ అవుతుందండి. అవును, సో మనకి ఆల్రెడీ టైం అవుతున్నప్పుడు గబగబగబగబగా ఇంగ్రీడియంట్స్ కట్టేసుకొని స్టవ్ అంతా అసలు అది ఇది గోల్ గోల్ చేసేసేదానికంటే కొంచెం మనం ఖాళీగా ఉన్నప్పుడు కావలసిన రెసిపీ ఇంగ్రీడియంట్స్ అన్నీ కూడా కట్ చేసుకొని రెడీ చేసుకొని పెట్టేసుకున్నాం అనుకోండి, అప్పుడు కుక్ అయిన తర్వాత ఒకదాని తర్వాత ఒకటి ఇంగ్రీడియంట్స్ యాడ్ చేస్తూ ఉంటే మనకి చూడ్డానికి ఇల్లు కూడా వన్ కిచెన్ కూడా నీట్గా ఉంటుంది, క్విక్గా కూడా రెసిపీ అవుతుంది, టేస్టీ టేస్టీగా కూడా కంప్లీట్ అయిపోతుంది. దీనిపైన ఇలా క్రీమ్తో గార్నిష్. సో నవరత్న కుర్మా ఇస్ రెడీ అండి మీకోసం. టేస్టీ టేస్టీ నవరత్న కుర్మా. సో నవరత్న కుర్మా అయితే రెడీ అయిపోయింది కాబట్టి నేను చక్కగా టేస్ట్ చేసేద్దాం. చంచరటాయి. ఓకే, చాలా చాలా బాగుంది. మసాలాస్ ఆ ఫ్లేయర్స్ అంతా కూడా బ్రహ్మాండంగా సరిపోయినాయి. ఆ క్రీమ్ వేసుకున్నాము, అట్ ద సేమ్ టైం మనం మధ్యలో డ్రై ఫ్రూట్స్ వేసుకున్నాము. ఆ మధ్య మధ్యలో స్వీట్ కార్న్ తగులుతున్నప్పుడు వల్ల కొంచెం స్వీట్గా గ్రేవీ అనేది ఆ మీడియం స్పైసీగా ఏమంటారు క్రీమ్ కూడా టచ్ అయ్యింది కాబట్టి మనకి ఎక్కువ స్పైసీ ఉండదు. చాలా కమ్మగా చాలా చాలా టేస్టీగా ఉంది. అందరూ గ్యారంటీ ఎంజాయ్ చేస్తారు. మీరు ఇంట్లో ఇలాగే తయారు చేసుకొని తినండి. ఒకవేళ మీకు తయారు చేసుకోవడం రాకపోతే ఈ ఒక్కసారి సంక్రాంతి హోటల్కి విజిట్ చేసేసేయండి, గ్యారంటీ ఎంజాయ్ చేస్తారు. మళ్ళీ ట్రై చేయండి, ఖచ్చితంగా వర్కౌట్ అయిపోతుంది. సో సూపర్ ఉంది, ట్రై చేసేసేయండి. హర్మిత్ గారు, నవరత్న కుర్మా అయితే అదిరిపోయింది, చాలా చాలా బాగుంది. నాకైతే చాలా బాగా నచ్చేసింది. అంటే కొంచెం స్పైసీగా మనకి ఏమంటారు వేసిన వెజిటబుల్స్ని పట్టి అది పంటకిందకు వచ్చినప్పుడు వాటి ఫ్లేవర్స్ తెలుస్తూ చాలా చాలా బాగుంది. చాలా బాగా తయారు చేస్తారు. మా వ్యూవర్స్ అందరికీ అర్థమయ్యేలా చూపించినందుకు థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ అండి. చూసారు కదా వాట్ ఏ టేస్ట్లో, వావ్ ఎంత టేస్టీగా ఉందో, వాట్ ఏ టేస్ట్ అనిపించింది నవరత్న కుర్మా. మీరు కూడా ట్రై చేసేసేయండి, ఖచ్చితంగా ఎంజాయ్ చేస్తారు. సో వచ్చే ఎపిసోడ్లో మరిన్ని రుచికరమైన రెసిపీస్తో నేను మీ ముందు ఉంటాను. ఏంజెల్ దిస్ ఇస్ కుమారి, బాయ్.